ีปัญหาหรือว่าปรับกันไปมันต้องมีอะไรที่เจออีกเยอะจริงแล้วค่ะไคเนสมันย่อยอีกแล้วก็ฉันเราสักน้ำมันยันมันบอกให้ดาวิ่งจะมาเด็กใช่ค่ะนักนังang hirap nang magtanggal ng muta niyan. Sa pa yun, tsaka mang ulangot. Hi guys, it's Absalot. Welcome back to another Pilitan Mga Watching episode 7 of the Rap Series. So last episode, nagpo-post si Kurt. So, ngayon nabangan natin kung anong nagawin ni Kunsam. So, anong mangyayari na sa kanila ni Mot? In case you're new to our channel, hi! We are Love Salot, and we'd love to spread some happy vibes to your day. If you're not new to our channel, welcome back! Please subscribe to support our channel and hit the like button and notification bell, and let's have a wonderful time here! If you have any suggestions on what we should do until next time, comment below, we love talking to you guys. Anyways, let's huddle together and let's watch the next episode! Subscribe! Uy! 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 Ganda na naman ni Kunsam. Pengloy! Pengloy! Ito yun ba yun? Yung say yes, yung ba yun? Say Ata. Yes, say yes. Ay. Oo, say yes. Ilikot mo, no? Ganda talaga. Deal with it. Di ba kanta niya na yan? Mm-hmm. Pipin po ako. Nakataas kasi. Nakataas yung left leg ko sa table. Sorry ano na naman? Guys. Basta comfortable you know, ka. Tao tayo eh. Ito na naman ako sa nalamig na naman ako dito. Lagi na lang naiyak si ano, Mon. Parang 80% na iyak siya eh. Huwag ka sa mga upcoming episodes, iiyak pa siya ng toto. In fairness talaga kay Nop dyan ha. May character development. Mm-mm. Ang nakaka-miss, wala na si Irene sa Idol Factory. Talaga ba? Oo. That's so sad. Hindi na natin siya making pas na next ano, series ng Framebird. Baka gusto niya talaga mag ano, music music. Pwede din. Mga ano yun. Ow! Ow! Likot. Likot mo. Sorry. Pagkatapos niya mag-grossing. Pagkatapos niya mag-ganulan. Pagkatapos niya mag-cham-cham mag-mon. Itsura ni, ano, Kirk. Ay, naka. Ay,
Pindutin mo na ang doorbell. Ang lungkot naman. Nasaan sila? Nakalimutan ko na yung part na yun. I don't know. Me has no idea at all. Tapos magre-resign na siya. Ayoko ng tunog na yan. Wala pang maganda nangyayari. Tigilan niyo ako. Bang bilis maubos? Di ba ito pwede maging bottomless? Bottomless milk tea. Oh, suot mo na naman yung goggles. Ah, may sabay lang ka. So, sabay di. Sabay di ngay. Eh, คุณสามไม่ได้เป็นพนักงาน2วันแล้วนะคะเราเป็นเจ้าของบริษัทจะหยุดกี่วันก็ได้กลับบ้านไปเถอะเรามีเรื่องสำคัญต้องทำบ่ยังน่าปะกะคูลด์นะมันมอนเข้าไปช่วยงานไหมคะบอกให้กลับบ้านไปไงให้มอนกลับจริงๆเหรอคะGrabe naman mga kataboy, Kun Sam. Kaya pong dito ganti office. Kaya nga. Si Mon na nga yung nasaktan eh. Kaya nga. Sasabayad mo pa. Ay. Bet ko yung gate niya may doorknob. Ngayon ako nakita ng ganun. ประชุมก็ต้องมาประชุมสิเรียกป้าหมีด้วยหรอเออหรือว่าวิชอือฮึ what's it gonna be nakalimutan ko na talaga yung part na ako din actually oh na ano ko na diversity pop ของเรา diversity pop 99,000 คนแล้วถือว่ามีคนให้ความสนใจเป็นจำนวนมากไม่น่าเชื่อเลยนะคะว่าน้องม่อนเนี่ยเก่งมากอีก 1,000 คนก็จะครบ 500,000 แล้วนั่นสิครับมีคนเม้นคนแชร์มากมายกันเลยทีเดียวบริษัทเราอะโชคดีนะที่ได้คนเก่งๆน้องม่อนมาร่วมงานอะเนาะเนาะแต่ตามที่เราเคยบอกไว้ว่าเพจ Diversity Pop ของเราต้องมีผู้ติดตาม 500,000 คนภายในสิ้นเดือนนี้ซึ่งตอนนี้ผู้ติดตามขาด 1,000 คนก็ไม่ได้เป็นไปตามที่ตกลงกันไว้ดังนั้นHello? เราจะขอไล่คุณกรกมลออกเฮ้ยบอสจะพูดว่าจะไม่ไล่น้องม่อนคุณยารินกุลต่อในเมื่อไม่ได้จำนวนที่ตกลงกันไว้เราก็จะไล่ออกแต่ว่าอีกแค่พันคนเองนะครับหรือจะออกเอง
ฎก็ต้องเป็นกฎหม่อมบอสคะตามกำหนดอ่ะก็คือวันพรุ่งนี้ถึงจะครบ1เดือนยังเหลือเวลาอีกตั้ง1วันนะคะยังเหลือเวลาอีกตั้ง24ชั่วโมงก็ลองทำดูถ้าทำไม่ได้ก็เก็บของออกไปเลยNapaka impossible naman kung saan. Baka kailangan niya rin talaga i-fire si Moon para maging jowa niya na. Yun nga. Kalauto ko na tong part na to eh. ช่วยกันหาคนกดไลค์ให้คุณว่างกันดีกว่าโอ้โหยอดตั้งพันไลค์ใครจะมากดให้อะป้าป้าช่วยกดไลค์ให้แล้วนะคะคุณม่อนเดี๋ยวจะไปตามคนที่บ้านมาช่วยกดให้อีกคนที่บ้านป้ามีกี่คน2คนขอบคุณทุกคนมากนะคะแต่ครั้งนี้คุณ3คงอยากไล่ม่อนออกจริงๆอย่าเพิ่งท้อสิน้องม่อนไม่แน่นะคืนนี้อาจจะมีปฏิหาริย์ครบ 1,000 ไลค์ก็ได้แค่ม่อนมาอยู่ตรงนี้ได้ก็ถือปฏิหาริย์มากแล้วล่ะค่ะม่อนมาไกลเกินฝันแล้วคงต้องกลับไปสู่ความเป็นจริงสักทีคนที่รับม่อนเข้ามาทำงานที่ทำให้ฝันของแฟนคลับคนนี้เป็นจริงม่อนจะเก็บความทรงจำของให้เป็นสีชมพูเฮ้ยม่อนไม่ลงฉันว่าคุณสามเขาอาจจะกำลังอารมณ์ไม่ดีอยู่ก็ได้นะเว้ยแกไม่แน่แกลองไปคุยกับเขาดูอีกทีดีป่ะเผื่อว่าเขาอาจจะเปลี่ยนใจอ่ะสามเป็นคนเด็ดขาดเรื่องงานมากถ้าเขาพูดแบบนี้แปลว่าเขาอยากไล่ฉันออกจริงๆถ้าเขาจะไล่แกออกจริงๆแล้วแกจะทำยังไงต่อไปวะม่อนฉันก็ไม่รู้เหมือนกันตอนนี้สมองมันชาไปหมดแล้วฉันคงห่วยจริงๆแหละบ้าถ้าอย่างแกห่วยแล้วอย่างฉันเรียกว่าอะไรอย่าลืมนะเว้ยว่าที่ฉันเรียนจบมหาลัยมาได้อะก็เพราะว่าแกช่วยเลยนะงานที่คุณสามไล่ออกสวยดมิติโยกิฉันอีกแล้วต้องคิดเนาะอือฮึพี่ติ๋มโอ้สวัสดีค่ะสวัสดีค่ะช่วงนี้ม่อนร้องไห้อะเลยอ่ะไหนดูสิโอ้ม่อนมาแล้วมางั้นเดี๋ยวกูโทรหาเก็บแป๊บฮัลโหลเก็บพวกกูถึงแล้วเรื่องอยู่ไหนเนี่ยมึงมาเลยมึงมาเลยมึงอยู่เรียกเรียกแกเอ้าแม่ผีโอ้ยไม่ต้องร้องดูสิทำไมสภาพแย่ยังมึงอ่ะสภาพแย่กว่าน้องอีกค่ะเราบ้าเลยไง this time คือ Jasmine คือ Jasmine กูก็รีบมึงมาเลยต่อมเหือกกูทำงานเลยเนี่ยยังดีนะที่มันไม่ขี่พรมมาอีนี่เกแค่คนกดไลค์ขาดไปพันเดียวเนี่ยนะผัวมันไม่ใช่หรอปะเออจริงหรือว่าพี่สามมันจะเป็นเมนแล้วอารมณ์เลยแปรปรวนวะมึงไม่รู้ว่ามันก็ไม่รู้เหมือนกันค่ะหลังจากงานแต่งงานพี่จิ๊บคุณสามก็เปลี่ยนไปมันไลน์ไปอ่านแต่ก็ไม่ตอบโทรไปก็ไม่รับมันเป็นห่วงไปหาที่บ้านก็ไล่มันกลับบ้านไม่ชวนมันเข้าบ้านเหมือนทุกครั้งอ๋องอเต็นบุยโซบุยโซแล้วตอนนี้เขาบอกว่าจะไล่ม่อนออกม่อนม่อนแล้วเดี๋ยวนะเมื่อกี้อ่ะม่อนบอกว่าคุณสามเขาเริ่มเปลี่ยนไปหลังจากงานแต่งงานของพี่จิ๋มหรือว่าคุณสามกับคุณเกิดเขาจะแต่งงานกันจริงๆอ่ะเขาก็เลยจะไล่ม่อนออกนั่นล็อกก็โชว์บริสยูคินยูกิก็พูดไปเรื่อยเนาะไม่เป็นไรไม่เป็นไรไม่เป็นไร
ม่ใช่หรอกไม่เป็นไรไม่เป็นไรไม่เป็นไรมันไม่มีทางไปสว่างเกิดหรอกเพราะว่ามันน่ะคิดก็เกิดแค่เพื่อนจริงมึงกูว่านะมันต้องมีอะไรมากกว่านั้นหัวเพราะว่าสารน่ะมันเอ็นบูมอนจะตายมึงเล่นละครอยู่หรอมึงถือกล้องแล้วมึงเออนี่ดูเนี่ยอุ๊ยนี่สองคนนี้นะค่ะเดี๋ยวเข้าไปข้างในกินอะไรก่อนไปกินให้สดชื่นเลยนะสั่งได้ตามสบายเดี๋ยวม่อนไปสั่งอะไรกินก่อนเลยเนาะไปไปไปparang sarap maging tita ni Kate no laging nagpapakain kain muna tayo pasok tayo kain muna tayo ไปเลยไปเลยไปด้วยได้ได้ได้ม่อนรอด้วยยี่หยวนชอบม่อนจะตายเวลามันอยู่กับม่อนนะตามันเปล่งประกายมีความสุขสุดตั้งแต่คบกันมาไม่เคยเห็นไอ้สามหลงไหลใครขนาดนี้ไอ้ฉาม่อนน่ะคุณใช่เวลาเหม่ฉานมึงปกติหม่อมมันก็เป็นคนแบบแปลกอยู่แหละชอบทำอะไรแบบตรงข้ามกับสิ่งที่มันคิดตลอดอ่ะหนูว่าที่มันกดดันม่อนกลัวมันมีแผนเพื่อตัวมันเองกลัวจริงกลัวงั้นเราต้องร่วมมือช่วยม่อนนะยังไงวะกูคิดออกแล้วกูมีแผนช่วยม่อนแล้วแต่ว่ากูไม่รู้ว่ามันจะได้ผลมั้ยนะมันยังปกติเลยสินะมันจะละKalimutan ko na eh. Ito ang pogi ni Tim dyan. Ni Tim, ni T. Naghalo yung gym tsaka T. Mali. Ma, kaya siya ko di. Malaw, malaw, malaw. May malaw, mga malaw. Ni Mom! Jim, hmm? Ito serious na. Yung...ทำอะไรนึกถึงหน้าลูกบ้างดิถ้าจะเลิกกับผัวเพราะผัวนอนกลนอะเรื่องแค่นี้เห็นแก่ตัวไปป่ะ เดี๋ยวนะอีตี้คือที่มึงขอรีลิชเชอร์อีแล้วมึงเห็นกูเลวขนาดนั้นเลยเหรอว่าไอ้สามมันก็เชื่อนะไหนๆก็มาแล้วถามเลยทะเลาะอะไรกับมอนอันนี้คือแผนหลอกมาถามเรื่องมอนกูถามว่าทะเลาะอะไรกับมอนม่อนมาฟ้องพวกแกเหรอโอ๊ยมึงคือตอนเนี้ยพอมึงถามอะไรมันก็ถามมึงกลับอ่ะพวกมึงไม่พูดกันใช่ไหม เดี๋ยวกูพูดเองก็ได้คืออย่างงี้เว้ยคือม่อนน่ะส่งเรซูเม่มาสมัครงานที่บริษัทกูแล้วทำไมม่อนต้องไปทำงานที่บริษัทแกก็ถ้ามันไม่ใช่เรื่องใหญ่ม่อนจะทำแบบนี้หรอนี่มันต้องเรื่องใหญ่แน่ๆมึงกูถามจริงนะมึงไล่มันออกทำไมวะบริษัทฉันจะไล่ใครออกก็ได้เฮ้ยคือสรุปจะไม่ยอมบอกเหตุผลโอเคงั้นก็ได้งั้นก็เรื่องของมึงแล้วกันกูไม่อยากยุ่งละมึงใจเย็นๆอ่ะสามงั้นมึงกินอะไรก่อนไหมน้องน้องขอเมนูหน่อยจ้าใจเย็นใจเย็นเดี๋ยวสั่งอาหารกินก่อนเนาะSabi sa'yo si Kid, lagi siya nag-aaya kumain muna eh. Spaghetti carbonara 1, no? Okay, I'll get it again. You're not you when you're hungry. Bento ka, no? Hindi, aloy mag, brownie! Brownie! Ah, sayen-yen. Ah, okay. At lo, may tong puhin lang nila, kada. No? Okay, ma? Kitty, lao lang di mon pa sa magnan, hindi ba sa't mga? Ang ay? Huwag ka di na.กูอะอยากล็อกม่อนเข้าทำงานที่ออฟฟิศกูตั้งแต่วันแรกที่กูเห็นแล้วคิดดูนะถ้ามีคนอย่างม่อนมานั่งทำงานที่ออฟฟิศทุกวันออฟฟิศจะสดชื่นสักแค่ไหน Well enlivening would it be ฮะบริษัทมันดีมากเลยนะกูได้ข่าวว่ามีแบบน้องๆเข้ามาใหม่อ่ะหน้าตาที่แบบโอ้โหหล่อสมมติเป็นคิดถึงงานนั้นมันนี่ล่ะป๊อปแน่งั้นถ้ากูเซลโลซินนั่นเองกูไปทำงานกับมึงนะพูดอะไรมึงเกรงใจลูกในท้องบอสบอสอะอย่าลำเอียงรับแต่ม่อนเขาทำงานนะรับหนูด้วยนะคะพอเลยพวกมึงอะไอ้สามเรื่องนี้ถือว่ากูขอนะกูจะรับม่อนเข้าทำงานคนอย่างม่อนอะกูไม่ปล่อยไปทำงานที่อื่นหรอกแล้วก็ไม่ต้องห่วงนะกูจะดูแลม่อนอย่างดีเลยจะว่าไป
ม่อนก็สเปกกูเหมือนกันนะจะจีบม่อนดีกว่าเฮ้ยมึงใจเย็นกูรอเล่นไม่ชัวร์นี่กินม่อนเขาเป็นเด็กตั้งใจทำงานอะอัธยาศัยดีกูก็เลยอยากลองรับเข้ามาทำงานดูอะเข้าใจปะไม่เข้าใจ territorial talaga siya pag nandiyan si Tee parang gusto niya sabihin ako na lang si Mon. Kunsa mo ka na lang? Pwede kumuha kay Mon, ako lang. Sini po mong galo, doon po ang ganda. Okay, ko alam di la, ko kini ko. Nini, kong lang alam pe puan. Pogi din ni Tee, no? I mean, yung say dam hot. May iba siyang appeal. Tang tae Mon kama tanggan na.แค่นึกว่าจะดีขึ้นแล้วแต่สุดท้ายก็เหมือนเดิมอ่ะทุกคนโอ้โหทันตีมิโทรศัพท์ใครเยอะแยะเลยเนี่ยบอสจะสปาร์ลังลำคนไปชั้นอื่นอ่ะให้คอยยืมมาจะได้ช่วยกันกดไลค์ให้คุณดีว่าตอนแรกก็ปกติงี้มวยอันตีมิเนาะขอบคุณนะคะป้าปีแล้วก็ขอบคุณพี่ๆทุกคนนะคะที่พยายามช่วยมอนก็ขอเวลคัมมิ่งปาร์ตี้ลังดิสปีดีดากันสามบทของไลมอนออกคือดีมอนมอนเป็นคนเก่งขยันแล้วก็น่ารักกล้าแสดงความคิดเห็นแต่ก็ไม่ก้าวร้าวเด็กแบบมอนนะพี่ว่าใครๆก็อยากทำงานด้วยทั้งนั้นแหละพี่เชื่อนะว่ามอนไม่ว่าจะไปอยู่ที่ไหนอ่ะก็ต้องมีแต่คนเอ็นดูแล้วก็ประสบความสำเร็จอย่างแน่นอนจริงค่ะคุณมอนคะถ้าคุณมอนจะไปสมัครงานที่อื่นนะคะบอกป้าหมีนะป้าหมีจะเป็นการันตีความขยันของคุณมอนค่ะถึงน้องม่อนเนี่ยนะจะออกจากบริษัทไปแล้วแต่ไม่ได้ออกไปจากชีวิตพวกพี่ซะหน่อยนัดเจอกันได้เลยนะสำหรับพวกเรานะใช่แต่ว่าสำหรับคุณสามนี่สิดูอย่างเวลาใครลาออกไปเนี่ยทำเหมือนตายจากกันไปชาตินึงเลยไม่เคยติดต่อกับพนักงานเก่าๆเลยนะไอ้ยันออกไปนะออกไปนะน้องแก้วที่เคยออกไปเนี่ยมาเล่าให้พี่ฟังนะว่าเคยเดินสวนกับคุณสามอ่ะแต่คุณสามอ่ะแทบมองไม่เห็นหัวเลยต่อพี่นุชไอ้นั่นนะมันทำผิดกฎเหล็กน้องม่อนแค่ไม่ผ่านโปรเองหม่อมสามไม่ได้ยินชาขนาดนั้นหรอกแต่ม่อนว่าคุณสามคงไม่อยากติดต่อกับม่อนอีกแล้วล่ะค่ะโอ้ยตลอดบ้านที่ก็ไม่ได้ยังคอนแทคเองขอบคุณพี่ๆค่ะลาบีโมปาลังลากันยังงินฮานใจดีกับม่อนทุกคนเลยถึงจะต้องมาอยู่ที่นี่ได้ไม่นานแต่ที่นี่ก็เป็นอีกหนึ่งความทรงจำที่ดีที่สุดของม่อนเลยนะคะปานโอ้ยสุดสุดมึงทำงาน What's your best asset ไม่ลิปส์ปะมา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 พี่กอดบ้างมาโอ้ยไอ้ตองไงพ่อหมีเออโอเคเออแล้วม่อนไม่ผิดจะไปลาหม่อมบอสหน่อยหรอมาคือนางสปาเกตตี้สตรับคะมีธุระอะไรขอบคุณมากๆเลยนะคะคุณสามเป็นตัวอย่างที่ดีของม่อนนี่สิบก็บาคาดินนะมัน she's working hard para ma-maintain niya rin yung company niya at di niya kailangan magpakasal if that makes sense I don't know ตั้งแต่เด็กไม่เคยเปลี่ยนเลยนะคะที่ม่อนได้เรียนที่ดีๆที่ได้ทำงานที่ดีๆเป็นเพราะว่าคุณสามเป็นแรงบันดาลใจของม่อนเลยนะคะขอบคุณที่รับม่อนเข้ามาทำงานที่ทำให้ฝันของแฟนคลับคนนี้เป็นจริงม่อนจะเก็บความทรงจำของเราไว้อย่างดีเลยนะคะมาพ่ำเพ้ออะไรม่อนขอพูดต่อนะคะไม่ว่าคุณสามจะเลือกทำอะไรบ้าหรือเจออะไรม่อนมั่นใจว่าคุณสามจะเลือกถูกแน่นอนหรือแม้ว่าคุณสามจะทำอะไรม่อนขอให้คุณสามประสบความสำเร็จนะคะม่อนม่อนยังพูดไม่จบค่ะในวันที่คุณสามมีความสุขTingin sa taas tapos sabay ganun. May tong na
ถึงมอนนะคะกุยมังอ่ะเตรมังอ่ะอียากังอ่ะ parang katulad kay Mon รีบปะติงอียากังอ่ะ katulad kay Mon อียากติงๆ siya sa taas tapos gaganon oyo parang iba yung akin eh. Ay, nag ถึง Mon na ka? ยังไง Mon ก็ไม่ไปไหน Mon ยังอยู่ตรงนี้คอยซัพพอร์ตคนสามเสมอ Mon ลานะกลัวคนในคุณซ้ำHindi niya alam anong gagawin niya kay Mon, eh. Sabay na eh. คุณสามบอกให้ Mon ออก Mon จะออกไงคะเราพูดเหรอก็เมื่อวานคุณสามบอกว่าถ้าทำยอดไลน์ไม่ถึงเป้าให้เก็บของออกไปเลยก็นั่นมันเรื่องของเมื่อวานคือยังไงคะคุณสามช่วยบอกตรงๆได้ไหมคะอัปปะคะกูลูอ้อมไปอ้อมมาบางทีมอนก็ไม่เข้าใจตูก็อยู่กับปัจจุบันสิวันนี้เราเปลี่ยนใจแล้วโอเคหมายความว่าวันนี้คุณสามไม่ไล่มอนออก for today อย่างนั้นเหรอคะใช่ get it right คุณสามดีใจออกนอกหน้าเลยนะกลับไปทำงานไปดีเพื่อนกันนั่งคอนซัมเป็นไอ้ยักษ์มูชลาดลาบแค่งั้นแต่สิ่งอะไรเราสั่งอันนู้ดีเพื่อนกันนั่นเป็นอะไรคะกระดาษรู้อันนู้ฟีลิ่งส์น้าเมนวันนี้อยากทำอยู่คุณสามต้องการอะไรก็แต่ละก็เฟกต์ต์ก้าไอ้สามเรื่องนี้ถือว่ากูขอนะกูจะรับม่อนเข้าทำงานคนอย่างม่อนน่ะกูไม่ปล่อยไปทำงานที่อื่นหรอกแล้วก็ไม่ต้องห่วงนะกูจะดูแลม่อนอย่างดีเลยคุณสามเป็นอะไรคะทำไมคุณสามไม่ตอบม่อนล่ะคะว่าทำไมถึงเปลี่ยนใจไม่เป็นไรถึงคุณสามไม่ตอบแต่ม่อนตัดสินใจแล้วเพราะม่อนจะลาออกเราไม่ให้ออกแต่ม่อนจะออกทำไมดื้อนักนะม่อนมาทำงานที่นี่เพื่อจะได้อยู่ใกล้ๆคุณสามแต่คุณสามก็ทำเหมือนรังเกียจม่อนม่อนไม่ไหวแล้วม่อนลานะคะyan. Ah, naalala ko yan. Yung pilay na si ano niya, di ba? Nagka-injury si Mon. Kala mo ko may hit off eh. May kautay yun. May double siya dyan. Kung Sam, ha? Mon, may dahil ako. Mon, la ok leo. Ni to kiat lo. Kung Sam, tang hak ha. May lang kiat Mon. Gulo mo. May di kiat. May di kiat. Lang man kue alay. Mon, pay ha ti baan. Kung Sam, ka may son jay.ไล่ให้ม่อนกลับบ้านวันที่ม่อนหนีออกจากงานแต่งคุณสามก็ไม่โทรหาม่อนไม่เป็นห่วงม่อนสิ่งที่คุณสามทำนั่นคือความเกลียดค่ะเราไม่ได้เกลียดแต่ถ้าไม่ได้เกลียดแบบนี้มันจะเรียกว่าอะไรคะเราชอบตัวเราชอบตัวได้ยินไหมเว่ย
So it means di mo siya type. I don't like him. คุณสามพูดตรงข้ามความรู้สึกเสมอกุลุงกุลุก็เราชอบไงไม่พอใจเหรอก็เราชอบตัวเราเกลียดตัวต้องการอะไรอ่ะก็เราบอกว่าเราชอบไงร้องไห้ทำไมอ่ะมันที่หวานเนี่ยคุณสามไม่ต้องพูดอะไรแล้วมอนเข้าใจแล้วนะคะมอนคุณสามเกลียดมอนคือเราไม่ได้เกลียดมอนเราก็พูดไปแล้วว่าเราชอบมอนไงเมื่อกี้เราชอบมอนไงอยากได้ยินคำนี้ไม่ใช่หรอทำอะไรตรงนั้นน่ะI like you. I don't like you. I hate you. I love you. Asan kaya? Ano ba talaga? ถึงเวลาที่ม่อนน่ะต้องตอบใจตัวเองแล้วนะว่าม่อนน่ะชอบสามจากที่ฟังม่อนเล่ามานะกูว่าครั้งเนี้ยสมการในสามอ่ะไม่เหมือนครั้งอื่นๆว่ะกูก็คิดเหมือนกันมอนพี่ว่าครั้งเนี้ยสามพูดจริงนะกูเห็นด้วยกับมึงมอนพี่ว่าอย่างที่เกดพูดอ่ะใช่เมื่อก่อนน่ะชอบของมันแปลว่าเกลียดแต่ว่าสำหรับมอนน่ะพี่ว่าชอบก็แปลว่าชอบเนาะใช่แล้วชอบที่จิ๋มมันหมายถึงเนี่ยคือสามอ่ะชอบมอนแบบคนรักเชื่อเพื่อนมาสั่นนะมันใช่ทำมาสุนคีเลยเนาะเอ็จมาสั่นคือม่อนอะม่อนพี่เข้าใจพี่ว่าม่อนอาจจะสับสนงั้นพี่จะลองถามแบบให้ม่อนแบบคิดภาพตามได้แล้วกันถ้าม่อนได้สามเป็นผัวม่อนจะรู้สึกยังไงโหพี่จิ๋มอันนี้ตอบยากกว่าเดิมอีกโอเคโอเคงั้นพี่จะถามง่ายๆแล้วกันของง่ายกว่านี้ง่ายกว่านี้ม่อนจะรู้สึกยังไงถ้าเห็นอีสามแก้ผ้าโอ้เฮ้ยอันนี้ข้อ18บวกเลยพี่จิ๋มเอ้านู่นก็ไม่ได้นี่ก็ไม่ได้ที่จิ๋มมาถามอย่างเงี้ยเพราะอยากให้ม่อนรู้ว่าพวกพี่เนี่ยพร้อมซัพพอร์ตม่อนเสมอถูกว่าแบบม่อนชอบสามป่ะม่อนจะชอบคุณสามได้ไงคุณสามมีคนเกิดเป็นแฟนแล้วโอ้ยที่พวกเชียร์ออกนอกหน้าออกตาเนี่ยนะแล้วรู้ทั้งรู้มันมีคู่มั่นอ่ะนะก็เพราะว่าเกิดกับสามเนี่ยมันเคมีมันไม่ได้จริงไอ้สามนะมันไม่เคยพิศวาสอะไรคู่มั่นมาหรอกถ้าไม่ใช่เรื่องงานอ่ะมันไม่คุยได้สามแต่กับม่อนอ่ะต่างมากเลยนะคือเวลาสามมันคุยกับม่อนอ่ะที่เห็นดวงตามันแบบปิ๊บวับปิ๊บวับเป็นประกายหน้ามันไม่นิ่งตายเหมือนแต่ก่อนเลยอ่ะม่อนอ่ะพิเศษกับสามมากเลยนะโอ้ยพอค่ะพอใจกูเจ็บไปหมดแล้วเนี่ยเป็นไรกันอ้าวพี่จิ๋มเป็นไรอ่ะน้ำข้ามแตกนะไม่ใช่ค่ะโอ้ยกูหึงอ่ะมึงกูไม่อยากเห็นไอ้สามมันไปคบกับใครที่ไม่ใช่กูนี่หว่ากูยอมให้ม่อนคนหนึ่งแล้วกันทีเนี้ยถึงเวลาที่ม่อนอ่ะต้องตอบใจตัวเองแล้วนะว่าม่อนอ่ะชอบสามหรือเปล่าได้นะตอบเลยค่ะมันชอบคุณสามค่ะนี่เนาะมามินเดนมามินเดนฮัลโหลมันวีร์คือสนับสนุนเราทั้งตัวเขาเล่าว่านะว่าเรื่องชุดนั้นเอ็งเกจนะสิเลย
คโอเคถ้างั้นน่ะม่อนต้องเป็นฝ่ายเริ่มม่อนต้องขอสามคบที่พูดอะก็ถูกนะพี่รู้ว่าม่อนอะอาจจะอายอาจจะไม่กล้าแต่ถ้าม่อนไม่เริ่มก่อนอะเรื่องของม่อนกับสามไม่มีทางเป็นไปได้แน่นอนงั้นม่อนขอเวลาหน่อยนะคะโอ้ยไม่มีเวลาแล้วจ้ะพี่เรียกสามมาที่นี่แล้วจ้ามึงนี่เร็วมากเลยนะเนี่ยงั้นม่อนขอตัวก่อนนะคะSi Mon parang palagi matutulog yung damit. Baka pagod ni Kunsaw. ทำไมถึงหนีออกมาแบบนั้นอ่ะมันเราออกแล้วนี่คะทำไมถึงลาออกอ่ะกดดันมากเหรอใช่ค่ะม่อนกดดันมากทำงานแล้วคงสามแล้วอึดอัดจริงๆแต่วันนี้เราก็ไม่ได้กดดันตัวแล้วนี่ทำไมถึงยังจะลาออกหรือเป็นเพราะว่าเรื่องที่เราบอกชอบตัวคุณสามเกลียดม่อนไม่ได้เกลียดเราบอกว่าเราไม่ได้เกลียดม่อนเราพูดไปแล้วว่าเราชอบม่อนงั้นเราไม่ได้ชอบเราเกลียดม่อนเราเกลียดมากๆเราไม่เกลียดเราชอบม่อนมากๆต้องการอะไรอ่ะม่อนคือโอเคเราชอบม่อนเราไม่ได้ชอบม่อนเราเกลียดม่อนมากๆเราเกลียด Two words อะไรก็ได้อ่ะที่แบบอีก letters to English TagalogCharades pala eh, no? I hate you, I don't like you, I like you. Nakit, to pula lang na? Lin man bay thang ha? Diyo? Nakit. Ay nako, pabebe talaga to si Kunsam. Tama ba yung narinig ko? Di kita marinig. Why can't I hear you? งั้นเราเป็นแฟนกันแต่เป็นแฟนม่อนม่อนไม่มีอะไรดีเวลาน้ำบัดบัดนี่สิม่อนดีที่สุดเลยมันบีบหน้าเวลาน้ำบัดบัดเราอยากเป็นแฟนเปิดเปิดเวลาน้ำเปิดเปิดแต่เรากลัวว่าตัวจะไม่รู้สึกเหมือนเราเราเป็นแฟนกันแล้วนะตัวห้ามยกเลิกทีหลังนะอะตัวคอนเซ็ปต์ออเดอร์ลังลาซาดะบะอิโตวะลานังคันเซิลออเดอร์Ganun din kaya yung iba, pag naging sila, nagyayakapan. Oo! Oh, oh. Pina! Talaga? Lunson ba? Lunson ba? Sa layo pa yun lang yan. Oo!
ก็สายไปนะ I like you ต่อไปแล้วนะมันก็เหรอวันนี้กูงดแอลจ้ะเนี่ยคือชีชอร์นี่มันคนนี้สามไม่ดอบลจริงกูไม่ซีเรียสเรื่องคู่at least kahit dun man lang no มึงนี่ตอบคำถามเหมือนดาราเลยนะมึงมีกล้องอยู่แถวนี้มึงเป็นดาราใหญ่ปะยอมยอมยอมแล้วตอนนี้เป็นแฟนกันแล้วอ่ะยังไงต่อ What's next agad baby na sila ganun baby agad wala kasal kasal เป็นแฟนกันมันต่างจากตอนไม่เป็นยังไงคะตัวโง่จังตอนเป็นแฟนกันกับตอนไม่เป็นแฟนก็ต่างกันอยู่แล้วว้าวดามีอะไรยาแต่งบ่าวอันนี้คนสมาอย่างน้อยมันก็ไม่ง่วงอย่างนี้ว่ะแล้วมันต่างยังไงคะโอเคฟังนะคือตอนนี้เราเป็นแฟนกันตัวสามารถยืมเงินเราได้เพราะปกติอะเราไม่ให้เพื่อนเรายืมเงินเพราะมันจะเสียเพื่อนตอนนี้ตัวสามารถยืมเงินเราได้แหละเพราะว่าเราไม่ใช่เพื่อนกันนี่ไม่เป็นไรเพิ่งคบกันเนี่ยมันก็ต้องมีปัญหาหรือว่าปรับกันไปมันต้องมีอะไรที่เจออีกเยอะจริงแล้วก็ไคเนสมันหย่อยอีกแล้วก็หม่อมย่าอีกนี่ม่อนพี่ขอแนะนำเลยนะม่อนเนี่ยต้องเตรียมติดอาวุธฝ่าด่านเดอะลัสบอสเลยนะเพราะว่าหม่อมย่าเนี่ยโอ้โหพีคเราไม่ต้องกลัวนะเรื่องย่าเดี๋ยวเราจัดการให้เองให้มันจริงเลยค่ะโอ้ยมีแซลมอนเนาะสำหรับน้ำมันเรื่องค่ะคุณสามไม่ได้เกลียดม่อนแล้วทำไมพยายามกดดันให้ม่อนลาออกคะก็บอกน้องเขาไปสิว่าทำไมมึงถึงกดดันให้น้องเขาลาออกจังก็ที่บริษัทอะเราตั้งกฎว่าห้ามคนคบกันไม่งั้นเราจะไล่ออกเราก็เลยไล่มันออกเพราะว่าเราจะได้มีอะไรมั้ยจ๊ะเฉยนักเองบอกไปเลยว่าอยากคบกับม่อนนักินานูยูยุงลาบิปะกูซับซิมุนอยู่นอกบริษัทก็เป็นแฟนกันได้ไงเฮ้ยใช่ไหมใช่ตามนั้นเลยนี่คุณสามคิดอยากคบกับม่อนเหรอคะทำไมบ่งอะคะเออแต่ไหนๆตอนนี้ก็คบกันแล้วนะต่อไปก็แค่ปิดเอาไว้อย่าให้คนในออฟฟิศรู้แล้วกันนี่นั่นมันเรื่องของวันพรุ่งนี้ส่วนวันนี้เราก็ต้องฉลองป่ะเริ่มแล้วเริ่มเลยแล้วหิวแล้วลูกวินสาวเรามาทำข้อตกลงกันดีไหมคะถ้าคุณสามอยากได้อะไรให้บอกม่อนตรงๆม่อนให้ได้ทุกอย่างยินดีตายสันWe are down to the last part Yeah ม่อนไม่ได้ไปทำงานที่บริษัทพี่ตี้หรอคะหมายความว่าไงก็คุณสามโดนแกงไงคะพี่ตี้เขาให้หลอกว่าม่อนลาออกจากบริษัทคุณสามแล้วไปทำงานที่บริษัทพี่ตี้เพื่อให้คุณสามรู้ใจตัวเองว่าคุณสามชอบมอนไอ้พวกนี้เจ้าเล่ห์พบไม่ได้แบบที่หม่อมย่าบอกแต่ถ้าพี่ๆเขาไม่ทำแบบนี้วันนี้เราคงไม่เข้าใจกันนะคะ
พอรู้ว่าหลังจากนี้จะไม่ได้เจอตัวเราคงทนไม่ได้ขอบคุณนะคะคุณแฟนขอบคุณนะคะMy honorable lover. Ano kaya sa ano na no? Tagalog. My honorable lover. Huh? Yan na. Yan na. Walang trabaho si Mon. Na all, nag-date na lang. Jowa na niya yung boss. Hindi niya na kailangan magtrabaho. Ultimate goal. Then, ang sakit naman yan! Yan. Saan? Bakit? Daming diamante. Knock nang. Ang hirap naman magtanggal ng muta niyan. Isa pa yun, tsaka mang ulangot. Ay, go. Chow lo. Chow na ka. Soy di. Oh, ani anu ka. Kun sam, lo si hai. Ben kong kwan. Kop kan nung wan. Taver, sorry. Soy jang ah.So pretty. นะคะไปดูนู่นดีกว่ามาค่ะมันช่วยถือไม่เป็นไรเราถือให้แค่ไหนค่ะกินอะไรดีมอนคุณสามอยากทานอะไรคะอันนั้นไหมอันนู้นล่ะกินไหมน้องเดินมาหน้ามันโตมัมบอสนี่คิดตัวน้ำมันตัวไปในมุ้งเนี่ยดีป่ะก็ยังมัมบอสมาช้อปปิ้งเหรอคะอืมเรามาคนเดียวแต่ยายไม่ได้ถามเลยนะคะมัมบอสก็เรารู้ว่าเดี๋ยวยายจะถามไงเราก็เลยตอบก่อนอ๋อค่ะว่าแต่หม่อมบอสมาคนเดียวจริงๆหรอคะยาเหมือนเห็นหม่อมบอสคุยกับใครอยู่ก็ไม่รู้อะค่ะมาคนเดียวช้อปปิ้งคนเดียวไม่เคยเป็นหรอแล้วก็คุยคนเดียวด้วยใช่คุยคนเดียววันหยุดก็คิดงานเพลินๆอ๋อค่ะสงสัยยาตาฝาดไปใช่ใช่งั้นเดี๋ยวยาขอตัวก่อนดีกว่าค่ะไม่อยากรบกวนเวลาช้อปปิ้งคนเดียวกับคุยคนเดียวของหม่อมบอสนะคะลาแล้วนะคะ shop by yourself talk by yourself ไปสิcute ni Gonzam. Lagi na kasi cute si Becky. Ano nga? Tao niyan may? Mm-hmm. May niyan lai ka. Po mag. Ni Mon chak to gwa lao wa kone office to lua la kop kan. Yabay gwa loy. Yang may thung wala na loy. Pa, rip gap baan hea. Diyo mi kai ma hen ik. Ka. Ka.Yung sayo naman yan. Uwiki ng bahay, galing shopping. Tapos kayo dalawa lang sa bahay. Parang the ultimate goal. Mon, paiyip na may nakas. May balay. Dalayip hai. Ano? Wala! Kin si. Kap na ka.เดี๋ยวกินน้ำเสร็จเราไปอาบน้ำกันสำลักเหรอความสิ้นมันจะ take a bus ข้าวบ้านของโคโคเนล่าแกฟิลิปส์ตาตั้งลืมไปติดแล้วก็พวกมันก็เนื้อหนังเฮียร์ดิบ้าปังอังน่าเรามาทำข้อตกลงกันดีไหมคะ
ไหนๆก็เป็นแฟนกันแล้วมันอยากได้สิทธิพิเศษมากกว่าใครอะไรอ่ะมอนอยากให้คุณสามพูดตรงๆแบบไม่ต้องตีความไม่ต้องคิดหน้าคิดหลังอยากได้อะไรก็พูดเลยเราเป็นสัมไตเต้งก็ยังไงดูไม่ได้ยากอะไรดีค่ะมอนสัญญาว่าถ้าคุณสามอยากได้อะไรให้บอกมอนตรงๆมอนให้ได้ทุกอย่างเป็นข้อแลกเปลี่ยนให้ทุกอย่างจริงเหรอก็ได้ยุ่งตุกตุกยุ่งตุนกพาราสังอะโนอินโทรนังนาดารังมอนมาอาบน้ำด้วยกันสิจังกันนะมาเห็นสมุดที่ซื้อด้วยกันวันนี้หน่อยปุ๊มันตบกันแล้วก็ภาพตามตรงม่อนทำตัวไม่ถูกม่อนไม่กล้ามองหน้าคุณสามม่อนเขินอยากทำอะไรก็ทำสิเราเป็นแฟนกันแล้วนะจะเขินทำไมวันนี้ม่อนใจสั่นกับคุณสามทั้งวันเลยส่วนป่านนี้ม่อนยังไม่เชื่อเลยว่าคุณสามยอมคบกับม่อนเป็นแฟนเนี่ยตัวตาลกี้นุ๊กปักบาโกะกับยูปาร์ทที่เขาบอกปัญญาแล้วกอดตัวได้ไหมได้สิคะท่านเลิกกับว่าจินิโปโคไม่ใช่ตัวคนเดียวหรอกที่รู้สึกแบบนั้นโเราก็รู้สึกเหมือนกันเราคิดว่าเราฝันไปท่านเลิกกับหลายวันมานี้ตัวคงโกรธเรามากเลยใช่ไหมที่เราไม่ยอมพูดตรงๆแต่หลังจากนี้เราจะยอมพูดกับตัวตรงๆเราสัญญาตรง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 น้ำกันได้ค่ะเดี๋ยวไปเตรียมของให้นะไอ้ I have everything set for you ไอ้ Exciting ต้องรีบถอดเสื้อผ้าสิค่ะนักพัก-wax ka na ba? Ang bilis-bilis naman kasi! Kaya ay, hindi mo na makarantay ng isang buwan! Mga dalawang buwan muna, wait lang. Charot! Oo nga! Itong dalawang buwan. Masyadong ano... Mapusok. Da-da! Bilaga. Lumiliwanag yung mukha ni Consami. Ang mahiwagang diamante. Baling. Lumasi. Ay! Pala utos! Kalmahan mo lang! Talaga? Ipakagat lang! Si Sam parang lagi mangangagat! Oo nga eh! จะมีคนคนหนึ่งจับมือเธอไว้โปรดจงมั่นใจไปด้วยกันต่อจากวันนี้ให้ฉันไม่มีเธอข้างข้างกันในทุกวันโปรดรู้เอาไว้ว่าฉันนั้นไม่ไปไหนหากวันไหนวันหนึ่งที่เธอเสียใจตัวฉันจะเปลี่ยนโลกเธอทั้งใบชมพูหากเมื่อไรที่ฟ้า
เป็นสีเทาทำให้เธอเหงารู้สึกเฉาเฉาในใจขึ้นมาแค่เธอลองนึกถึงใบหน้าฉันสายตาคู่นั้นจะปังกูสู้นั่ง behind the scenes เนี่ยโอ้ยมันบวกเล็กที่สุด7ไม่รู้ไปทำอะไรจะทำอะไรคะเราแค่Hi! So yun, episode 7. Finally, sila na. Yay! Yeah! Yeah, I'm so happy na finally. Nag-amina na sila. Gusto nila ako sa Tatlista. Diba? Ang tagal-tagal nilang nagpapakiramdaman. So yun guys, see you on the next episode. Bye! Don't forget to subscribe. Bye.